안녕하세요. 전형 그림입니다. 오늘은 구름이 있는 풍경 수채화를 그려보도록 하겠습니다. 스케치 없이 들어가 보도록 하겠습니다. 구름을 제외하고 배경을 먼저 칠해보도록 해볼게요. 울트라마린에 피코크 블루를 섞어볼게요. 여기에다가 약간 불투명한 느낌으로 화이트 물감을 섞어보겠습니다. 피코크, 세루리안, 울트라마린, 비리디안, 화이트까지 섞어서 이렇게 색깔을 만들었습니다. 배경을 칠해보도록 해볼게요. 구름 형태 스케치는 되어 있지 않지만 머릿속으로는 생각을 해주면서 남겨주면서 칠해볼게요. 구름이니까 형태에 대해 크게 부담 가질 필요가 없는 게 정해진 형태가 없잖아요. 그래서 그냥 편하게 슥슥슥 그려주면 될 것 같습니다. 이렇게 해서 마르기 전에 빨리 이렇게 연결해서 칠해줘야 돼요. 이렇게 했으면 좀 말려줄게요. 배경이 말랐으면 이제 구름을 그려줄 건데요. 반다이크 브라운이랑 울트라마린 그리고 화이트를 섞어서 약간은 불투명한 회색 느낌으로 칠해볼게요. 이쪽 뒷부분은 배경에 쓰던 색을 살짝 첨가해서 사용해 볼게요.
배경색이 너무 밝다 보니까 구름이 좀 덜 돋보이는 것 같아서 배경을 한 번 더 그냥 덮어서 칠해버렸어요. 마르면 다시 별이랑 달을 표현해볼게요.